హలో ఫ్రెండ్స్, వెల్కమ్ టు అనిరుద్ బ్లాగ్స్. ఈరోజు అనిరుద్ బ్లాగ్స్లో బేసిక్ చాక్లెట్ స్పాంజ్ కేక్ ఈజీగా బిగినర్స్కి ఎలా చేయాలో చూపించబోతున్నాను. దీని ప్రాసెస్ ఏంటో చూద్దాం. ముందుగా ఒక బౌల్ పెట్టుకొని ఇందులో ఒక జల్లెడ పెట్టుకొని ఇందులో ఒక కప్పు మైదా వేసుకోవాలి. ఇప్పుడు ఇందులో హాఫ్ కప్ చక్కెర పొడి వేసుకోవాలి, షుగర్ పౌడర్, 1 టీ స్పూన్ బేకింగ్ పౌడర్, హాఫ్ టీ స్పూన్ బేకింగ్ సోడా వేసుకొని బాగా జల్లించుకోవాలి. లమ్స్ లేకుండా జల్లించుకోవాలి. ఎందుకంటే డైరెక్ట్గా వేస్తే లమ్స్ ఉండి మనకి డైరెక్ట్ బేక్ అవ్వదు సరిగ్గా, అందుకని జల్లించుకుంటే లమ్స్ లేకుండా ఉంటుంది. ఈ విధంగా జల్లించుకోవాలి, మెత్తగా వస్తున్నప్పుడు కేక్. ఇప్పుడు ఇందులో హాఫ్ కప్పు పెరుగు వేసుకోవాలి. ఇప్పుడు ఇందులో 1/4 కప్పు ఎడిబుల్ ఆయిల్, అంటే వాసన లేకుండా ఏదైనా ఆయిల్ యూజ్ చేసుకోవచ్చు, బటర్ కానీ నెయ్యి కూడా యూజ్ చేసుకోవచ్చు. వేసుకున్నాక కట్ అండ్ ఫోల్డ్ మెథడ్లో మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకున్నాక ఇందులో కొంచెం కొంచెం పాలు పోసుకొని కేక్ కన్సిస్టెన్సీ వచ్చేలాగా కలుపుకోవాలి. నాకు ఇక్కడ 1/3 కప్పు పట్టాయి పాలు. కొంచెం కొంచెంగా వేసుకోవాలి, దీనికి మెజర్మెంట్ లేదు. కేక్ కన్సిస్టెన్సీ వచ్చేలాగా కలుపుకోవాలి. చూసారు కదా, బ్యాటర్ ఈ విధంగా ఉండాలి. ఇప్పుడు ఇందులో ఒక 3 టీ స్పూన్స్ హర్షీస్ చాక్లెట్ సిరప్ వేసుకోవాలి. మీ దగ్గర సిరప్ లేకపోతే కోకో పౌడర్ వేసుకోండి, 3 టీ స్పూన్స్. నా దగ్గర అవైలబిలిటీ లేదు కాబట్టి నేను సిరప్ యూజ్ చేసుకున్నాను. ఏదైనా వేసుకోవచ్చు చాక్లెట్ ఫ్లేవర్ కోసం. వేసుకున్నాక ఇప్పుడు బాగా కలుపుకోవాలి. 3 టీ స్పూన్స్ వేసుకోవాలి కరెక్ట్గా. మీకు కావాలంటే 4 కూడా వేసుకోవచ్చు. వేసుకొని బాగా చక్కగా మిక్స్ చేసుకోవాలి. ఈ విధంగా చాలా బాగుంటుంది కేక్, చాలా మెత్తగా. ఇప్పుడు ఇందులో హాఫ్ టీ స్పూన్ వెనిలా ఎసెన్స్ వేసుకోవాలి. వెనిలా ఎసెన్స్ వేసుకున్నాక బాగా చక్కగా ఇలా కలుపుకోవాలి. మనకి ఇప్పుడు బ్యాటర్ కేక్ కన్సిస్టెన్సీ వచ్చేసింది. ఈ విధంగా ఉండాలి. బ్యాటర్ పట్టుకుంటే జారిపోయేటట్టుగా, మరీ పల్చగా ఉండకూడదు. గట్టిగా ఉంటే కేక్ గట్టిగా వస్తుంది. ఇప్పుడు ఒక బౌల్ తీసుకొని ఆయిల్ కానీ బటర్ కానీ అప్లై చేసుకోవాలి. ఇలాగా అప్లై చేసుకొని మీ దగ్గర బటర్ పేపర్ లేకపోతే పిండి చల్లుకోండి, అప్పుడు అతుక్కోకుండా ఉంటుంది కేక్ బ్యాటర్. ఇప్పుడు ఇందులో బటర్ పేపర్ వేసుకొని బటర్ పేపర్ కూడా కొంచెం ఆయిల్ అప్లై చేసుకోవాలి. అప్లై చేసుకున్నాక మనం ముందుగా రెడీ చేసుకున్నాం కదా కేక్ బ్యాటర్, ఇందులోకి ట్రాన్స్ఫర్ చేసుకోవాలి. పక్కన సైడ్లో అతుక్కోకుండా చూసుకోవాలి, అతుక్కుంటే మళ్ళీ మాడిపోతుంది. ఇప్పుడు 2 టైమ్స్ ట్యాప్ చేయాలి. ట్యాప్ చేయడం వల్ల బబుల్స్ ఏమైనా ఉంటే పోతాయి. ఇప్పుడు కుక్కర్ పెట్టుకొని ఇందులో ఒక 2 గ్లాసులు ఉప్పు వేసుకోవాలి. డైరెక్ట్గా పెడితే మాడిపోతుంది. ఉప్పు కొంచెం బాటమ్ కవర్ అయ్యేలా చూసుకోవాలి. విజిల్ గ్యాస్ కట్ ఉండకుండా చూసుకొని 45 నుంచి 50 నిమిషాల పాటు బేక్ అయ్యేలా చూసుకోవాలి. బేక్ అయిన తర్వాత టూత్ పిక్ కానీ కత్తితో కానీ చెక్ చేసుకొని బాగా చల్లారాక ఒక ప్లేట్లో ట్రాన్స్ఫర్ చేసుకోవాలి. అంతే, ఈజీగా బేసిక్ చాక్లెట్ స్పాంజ్ కేక్ రెడీ అయిపోయింది. మీరు కూడా ట్రై చేయండి. ఎలా వచ్చిందో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. నా వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.